আমি অত গরিব, আমি বেমারে কষ্ট করিয়ার, আমার ভাই নাই, আমার টেকা পয়সা নাই করিয়া, আপনাইন্তে থুড়া সাহায্য করতা। আমার কেউ নাই, আমার বাচ্চা কাচ্চা নাই। সামান্য তামইন, মইরে সাহায্য করিয়া যাইতা। সাহায্য কিতার লাগি করতা এখন? কুন কারণে করতা? মই গত রবিবারে আমরার বরাকণ্ঠ মেডিকেয়ারো আইছইন। ইখানো আওয়ার পরে আমরার শিলচর থাকি যে স্যার আইছলা, ডক্টর সৌরদীপ সরকার স্যার, তাইন যে আমরা তো বিগত দিনও আপনারারে কইছলাম যে গোল্ড মেডেলিস্ট একজন ডাক্তার, তানর কাছে মইর রোগটা ধরা পড়ছে, মইর বামর স্তনো ক্যান্সার অইগেছে। এখন এই ক্যান্সারটা স্যারে কইছইন অপারেশন করতে লাগবো। অপারেশন করতে অনেক পয়সার প্রয়োজন, যেটা মইর দ্বারা সম্ভব নায়। আর আপনার কাছে সাহায্যর আবেদন লইয়া আইছইন। মইর এক মেয়ে, ছেলে নাই, জাগা জমিন নাই, কিচ্ছু নাই। বইন ফুতে লইয়া আইছইন, বইন ফুতও দিনমজুর মানুষ, রোজ আনইন রোজ খাইন। তো মোটামুটি যা পারইন তছি মান তানরে সাহায্য করইন। আর যে মেয়ের জামাই আছইন, দামান বেটা, দামান বেটায় মোটামুটি সাহায্য করইন। তে এই মইর মেয়ের যেখানো দিছইন, কি ধরনর ফ্যামিলিত দিছইন, কিন্তু আপনারাও নিশ্চয় বুঝতে পাররা। তো যে যতটুকু পাররা এই দামান বেটায় তাইনও সাধ্য অনুযায়ী এই তানর হড়িরে সাহায্য করিয়া যাইতরা। এখন হঠাৎ করি যে এত বড় বিপদ মইর উপরে আইছে, ইটা তো তানর দ্বারা সলভ করিয়া সম্ভব নায় ওটা। গতিকে আপনারার কাছে সাহায্য। আপনারা যে কোনো ক্যান্সারর রুগীরে বিভিন্নভাবে সাহায্য কররা, ভিডিও শেয়ার করিয়া সাহায্য কররা, কেউ পয়সা দিয়া সাহায্য কররা। তো আপনারার মই মনো করিয়া আপনারা এই মইরে সাহায্য করউক্কা। তো তানর মোটামুটি অলমোস্ট 50,000 টেকার, ডাক্তরে একটা অনুমান দিছইন, 50,000 টেকা লাগবো। তো আওয়া যাওয়াত আরও খরচ লাগবো, মোটামুটি 50-60 হাজার টেকার দরকার। তো আপনারা যদি সাহায্য করইন, তে এই মই এই রোগ থাকি বাঁচিয়া আইতা। আর আপনারার নিজর মই মনো করি অতার লাগি সাহায্য করবা। আপনারার মইরে যদি আপনে থুড়া হাদিয়া দেওয়াত লাগইন, কোনো পয়সা দেওয়াত লাগইন আপনার বাড়িত আইন, তে আপনে কত দিবা? মিনিমাম 500 টেকা দিবা। আর পারইন না তো 100 টেকা এগু মইর আতে দিবা, শরম করবো এর থাকি কম দিলে। আর পারইন না তো 50 টেকা এগু দিবা। গতিকে থুড়া 50 টেকা নিজর মই মনো করিয়া 50 টেকা, 100 টেকা ওরকম করিয়া দেউক্কা, তাতে তাড়াতাড়ি মইর পয়সাটা উঠি যাউক। আর তাড়াতাড়ি চিকিৎসারও প্রয়োজন, কারণ 3 মাস আগে এই রোগটা অইছে, কিন্তু ধরা পড়ছে গতকালকে। এর লাগি আপনারা তাড়াতাড়ি মইরে দেউক্কা, বেশি বেশি করি দেউক্কা, যাতে ফটাফট পয়সাটা জোগাড় অউক আর মই চিকিৎসাত যাউক্কা। স্ক্রিনো দেওয়া আপনারা যে স্ক্যানার দেখতে পাইতরা, এই স্ক্যানারর নাম থাকবো সোফিয়ান উদ্দিন। আপনারা এই স্ক্যানারো মইরে সাহায্য করতা পারবা। আমারে থুড়া সাহায্য করতা আপনাইন্তে। আমি রে বা একেবারে গরিব বেটি, আমার ফুত খেত নাই, টেকা পয়সা নাই, জাগা জমিনও নাই। আমি অত গরিব, আমি বেমারে কষ্ট করিয়ার, আমার ভাই নাই, আমার টেকা পয়সা নাই করিয়া, আপনাইন্তে থুড়া সাহায্য করতা। আমার কেউ নাই, আমার বাচ্চা কাচ্চা নাই, আমি অত গরিব, আমারে থুড়া সাহায্য নিতা আপনাইন্তে। আর আমার বেমার খান কমতো, আমি অপারেশন করতাম, অত টেকা পাইতাম কানো? এর কারণে আমিও নানার কাছে আইছি আমি, আপনাইন্তে সাহায্য দিতা। তো আপনারা তো শুনছইন, নিশ্চয় বেমার অওয়ার কারণে তো তাইন এই সাহায্য চাইতরা। আর সাহায্যত মানুষ অউ সময় আয় যখন বেরোফিট লাগে। তো এই মহিলার বেরোফিট লাগার কারণে আপনার কাছে সাহায্য চাইছইন। গতিকে আপনারা কেউ সাহায্য না করিয়া যাইবা না। ধন্যবাদ।